จ้า วันนี้เฮาจะมาทำข้าวหมกไก่แบบง่ายๆ เจ้า มาเริ่มเลยเนาะเจ้า มีปีกไก่เจ้า ผงหมกไก่เจ้า ข้าวหุงนะเจ้า ใจ๊ข้าวหุงสองก๊อกก่อเจ้า หรือ 2 ลิตรเจ้า ทำแบบง่ายๆ เลยเจ้า บ่มีส่วนผสมยุ่งยากเลยนะเจ้า ใผจะใจ๊เป๋นน่องไก่หรือว่าเป๋นอกไก่ก็ได้นะเจ้า ตอนนี้เฮาใจ๊เป๋นปีกไก่เนาะเจ้า หั่นๆ เนาะเจ้า ปีกไก่เนาะเจ้า เปื้อจะหื้อผงหมักนี่เข้าไปในไก่เนาะเจ้า หั่นเสร็จแล้วเนาะเจ้า ก็ใส่ผงหมักเนาะเจ้า ผงหมักจะเป๋นแบบอี้เนาะเจ้า สีเหลืองๆ เนาะเจ้า มีใบมะกรูด มีหยังตวยเนาะเจ้า ใส่ลงไปเลยเจ้า ในไก่เจ้า เสร็จแล้วก็คลุกเคล้าหื้อเข้ากั๋นเจ้า ขยำขยำเลยเนาะเจ้า เอาหื้อทั่วเลยเนาะเจ้า ใผชอบเหลืองก็ใส่นักหน้อยก็ได้เนาะเจ้า นี่ลองทำเป๋นครั้งแรกเนาะเจ้า มาดูกั๋นเนาะเจ้า ว่าจะออกมาหน้าต๋าแบบไหนเจ้า คลุกหื้อเข้ากั๋นเลยเนาะเจ้า เสร็จแล้วก็พักไว้ 15 นาทีเจ้า เฮาก็มาเตรียมน้ำมาเจ้า เตรียมข้าวเลยเจ้า ใจ๊ข้าว 2 ลิตรเนาะเจ้า สองก๊อกเนาะเจ้า ล้างน้ำหื้อสะอาดเนาะเจ้า วันนี้ลองผ่อก่อนเนาะเจ้า เฮาเลยบ่ใจ๊ข้าวนักเนาะเจ้า ล้างเสร็จแล้วก็เติมน้ำลงไปเจ้า ต๋ามปริมาณเลยเจ้า กะหื้อพอดีเนาะเจ้า ได้แล้วเนาะเจ้า ก็เอาผงเนาะเจ้า ผงหมักไก่เนาะเจ้า ใส่ลงในข้าวเลยเจ้า เสร็จแล้วก็คนเนาะเจ้า คนหื้อข้าวกับผงหมักเข้ากั๋นเนาะเจ้า ทำแบบง่ายๆ เลยเจ้า คนเสร็จแล้วเนาะเจ้า เฮาก็จะนำไปหุงเนาะเจ้า วางไก่ลงไปบนตังตะบนข้าวเนาะเจ้า คนหื้อเข้ากั๋นเนาะเจ้า เสร็จแล้วก็ปิดฝาเจ้า เสียบไฟเลยเจ้า จากนั้นก็รอเนาะเจ้า รอหื้อสุกเนาะเจ้า ระหว่างรอเฮามาเตรียมน้ำจิ้มเนาะเจ้า น้ำจิ้มก็จะมีส่วนผสม มีพริก หอมแดง น้ำป๋า ชูรสเจ้า ใผจะมีอย่างอื่นแหมก็แล้วแต่นะเจ้า นี่เป๋นน้ำจิ้มสูตรของเฮาเองนะเจ้า แบบน้ำจิ้มแบบง่ายๆ เจ้า ซอยพริก ซอยหอมแดงเจ้า มักเผ็ดก็ใส่นักหน้อย มักบ่เผ็ดก็ใส่น้อยก็ได้นะเจ้า ผงหมกไก่เป๋นผงสำเร็จแล้วนะเจ้า เฮาบ่ได้ทำเองเนาะเจ้า หาซื้อได้ต๋ามตลาดทั่วไปเลยเจ้า หนึ่งถุงจะมีอยู่ประมาณสองซองนะเจ้า ใผจะทำน้ำซุปเพิ่มก็ได้นะเจ้า แต่วันนี้เฮาบ่ได้เยียะเนาะเจ้า เฮาบ่มีกระดูกเนาะเจ้า เฮาจะทำแต่ข้าวกับน้ำจิ้มเนาะเจ้า กิ๋นวันหยุด เจ้า วันอาทิตย์เจ้า เสร็จแล้วก็ตักใส่ถ้วยเลยนะเจ้า ตักใส่ถ้วยเสร็จแล้วเนาะเจ้า ก็ใส่ชูรส ใส่น้ำป๋าเนาะเจ้า ส่วนผสมง่ายๆ เจ้า บ่ยุ่งยากเลยเนาะเจ้า คนเนาะเจ้า คนหื้อเข้ากั๋นเนาะเจ้า หื้อชูรสละลายเนาะเจ้า บางคนมักส้มก็ใส่ส้มมะนาวหื้อหน้อยก็ได้นะเจ้า เสร็จแล้วเจ้า น้ำจิ้มเฮาเจ้า อันนั้นเฮามารอดูนะเจ้า ข้าวเฮาสุกแล้วนะเจ้า ว่าเป๋นไงพ่องเจ้า โอ้ บ่ค่อยเหลืองเต้าใดเนาะเจ้า เดี๋ยวมาดูกั๋นเจ้า แต่เสร็จแล้วเจ้า กิ๋นกับต้นหอมผักป้อมนะเจ้า โรยด้วยหอมเจียวแล้วก็หอมแดงเจียวเจ้า กิ๋นกับน้ำจิ้มตี้เฮาทำเมื่อกี้เจ้า ข้าวหมกไก่เจ้า สูตรเฮาเองเจ้า ฝากกดไลก์ กดแชร์ กดติดตามด้วยเนาะเจ้า ขอบคุณเจ้า